ޖުވާ ކުޅުމާ، ޖުވާ ކުޅެން ބޭނުންކުރާ ތަކެތި އެތެރެކުރުމާ ގެންގުޅުމަކީ މަނާ ކަމެއް. އެކަމަށް އަދަބެއް އޮވޭ. އެހެން ނަމަވެސް، އުގޫބާތުގަ އެހެން ލިޔެފި ކަމަށް ވެއްޖިއްޔާ، މިކަންކަން ބަލާ، މިކަމަށް ހުކުމް ކުރަން ފަސޭހަވާނެ ކަމަށް މި ބިލު ހުށަހެޅި ފަރާތުން ވެސް ވިދާޅުވީތީ އަޅުގަނޑު އެއަށް ތާއީދު ކުރަން. އެހެން ނަމަވެސް، ބައެއް ސްކޭމްތައް ހުއްޓުވުމާ، މި ސްކޭމްތަކަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން ވެސް މިއަދާ ހަމަޔަށް ނުވެ މިދަނީ ގާނޫނު އުގޫބާތުގަ މީ ނެތީމަތޯ މީ ރައްޔިތުން އުފައްދާ ސުވާލު. ސްކޭމް ހުއްޓުމުގެ ވާހަކަ އަޅުމެން ދައްކާ އިރުގަ ހަމަ މި މާލިއްޔަތު ކޮމިޓީން ނިންމާ ވަރަށް ގިނަ ކަންކަމުގަ މި ސަރުކާރުން އަމަލު ކުރަމުން ގެންދާ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ވެސް އެކަމާ އުފާކުރަން. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް، އަޅުގަނޑުގެ ބިރުވެރިކަމަކީ، އަޅުމެން ހެދީ މި މަޖިލީހުން ގޭންގު ބިލެއް ވަރަށް ޒަމާނުން ވަރަށް ވަރުގަދަޔަށް، ވަރަށް ގިނަ ގޮތްގޮތަށް މަޝްވަރާކޮށްގެން، ބިލު ނިންމާފަ 3 މަސް ނުވެ އަޅުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރަނީ ދިވެހިރާއްޖޭގަ ގޭންގެއް ނެތޭ. ޝަރުތު ހަމަވާ ގޭންގެއް ނެތޭ. މީ ވެދާނެ މިފަދަ މުހިއްމު ކަމެއް ގައުމުގަ މިހާ ހާލަތަށް މިކަން ގޮއްސަ އޮއްވާ، އަޅުމެން މިހެން ހަދާ ގާނޫނެއް ފަރުވާ ކުޑަކޮށްލާފަ ނުވަތަ ކޮންމެސް އަމިއްލަ އެދުމަކަށް މިހެން އަމަލު ނުކޮށްފި ނަމަ، މި މުޖުތަމަޢުން މިކަން ފިލުވާލަން އެޅޭ އިތުރު ދައްޗަކަށް މިކަން ވެގެންދާނެ. ގޭންގު ގާނޫނަށް ވީހެން މި ގާނޫނަށް މިހެން ވެއްޖެ ނަމަ، އަޅުން މި ދަންނަވަނީ މިސާލާއެކު، ހަމަ މާލިއްޔަތު ކޮމިޓީން އަޅުން ބެލި އެއް މައްސަލާގަ އަޅުން އަޑުއެހިން ހަމަ ގައިމުވެސް ބުނާތީ، 250,000 ޑޮލަރެއްގެ ވާހަކަ އެ ކުންފުނި ހަވާލުހުރި އެމްޑީ. އާޚިރުގަ ކަންވީ ގޮތަކީ ހަމަ ކިރާ ބިޓަށް އަޅާލާފަ އެ ކުޅެލީ ކަމަށް ވަނީ. އެ ފައިސާއެއް ނެތް އިއްޒަތްތެރި ރައީސް. މި މައްސަލަ ނުބެލި މިއޮތީ މި ގާނޫނު އުގޫބާތުގަ މި ވާހަކަ ނުލިޔެގެންތޯ މި ސުވާލު ރައްޔިތުން ކުރާނެ. އަނެއް ސުވާލަކަށް ވާނީ، މޯލްޑިވް ގޭސްގެ އެމްޑީ އެ 250,000 ޑޮލަރަށް ހެދި ގޮތެއް މި އުގޫބާތުގަ މިކަން ލިޔުނީމަ ވާނެތޯ؟ މި މައްސަލަ ބެލޭނެތޯ؟ މި ހިސާބުން މިން އަޅަން ޖެހޭނީ ފުރަތަމަ. ގާނޫނަށް ހެދުން އެއީ ވަރަށް ފަސޭހަކަން. އުނދަގުލީ ތަންފީޒު ކުރަން. މީގަ ޖުވާ މިއަދު ކުޅެނީ މޮބައިލް ފޯނުތަކުންނާ އޭތި މީތި. މިއަދު ޒަމާން ބަދަލުވެއްޖެ. މީ ތަންފީޒު ކުރަން އަޅުމެންނަށް ކުރެވޭނީ ކޮބާތޯ އެ ނިޒާމަކީ، ކޮބާތޯ އެ މެކޭނިޒަމް؟ މީ އިއްޗި އެބަ އިނގެންޖެހޭ އަޅުމެންނަށް. ހަމަ ދައުރުން ބޭރުން ކުއްލިއަކަށް ޖަލްސާއެއް ބާއްވާލާ ކުރާވަރަށްވުރެ ރަނގަޅު ކަމެއް މީ. މިއަދުން މިއަދަށްވެސް ކުރަން. އެހެން ނަމަވެސް އަޅުމެން އެބަ ޖެހޭ ގާނޫނެއް ހަދާފަ ދޭއިރު އެ މުއައްސަސާތަކަށް މިކަން ކުރެވޭނެ ގޮތަކާ އެއްކޮށްދޭން، ވަސީލަތާ އެއްކޮށްދޭން.